హాయ్ ఫ్రెండ్స్, తెలుగు ఆర్సీ హాబీ జోన్ యూట్యూబ్ ఛానల్కి స్వాగతం. ఈరోజు వీడియోలో మనం ఈ మొబైల్ యాప్తో కంట్రోల్ అయ్యే ఆర్సీ కార్ని ఎలా తయారు చేయాలో చూద్దాం. సో దానికోసం అని చెప్పేసి నేను ఇంతకుముందు ఒక వీడియో చేశాను, అబ్స్టాకిల్ అవాయిడ్ చేసే కార్ అని చెప్పేసి. సో ఆ కార్లో ఉన్న కార్ బాడీని నేను వాడుతున్నాను, ఓన్లీ అప్గ్రేడ్ చేస్తున్నాను అన్నమాట. సో ఒకవేళ నేను ఇది ఎలా చేశాను మీకు అర్థం కాలేదు అని అంటే ఒకసారి ఆ వీడియో చూడండి, ఎందుకంటే బాడీ వరకు అది వాడుతున్నాను అంతే. ఓకే, ఇదేమి లేదు, సింపుల్. సో ఇది వచ్చేసి వుడ్ పీసు, ఒక 14 సెంటీమీటర్స్ 7 సెంటీమీటర్స్ ఉంటుంది. ఓకే, మెజర్మెంట్స్. సో దాని మీద మనం బిఓ మోటార్స్ ఉంటాయి కదా వీటికి, సో వీటిని మౌంట్ చేసేస్తాం. దానికి ఈ వీల్స్ వచ్చేస్తాయి. సో మీరు వీల్స్ తీసేయచ్చు. సో ఆ మోటార్కి వీల్స్ అటాచ్ చేసాం అంతే, అంతకుమించి ఇంకేం లేదు. ఓకే, సో అది. సో ఇక్కడ ఒక చిన్న హోల్ పెట్టి, సో ఆ హోల్ నుంచి వైర్స్ బయటకు వచ్చినాయి అనమాట. సో వీటిని మనం మాడ్యూల్కి కనెక్ట్ చేస్తాం. ఓకే, సో అంతే. సో ఇది మాత్రం సేమ్ యాజ్ ఇట్ ఈస్ ప్రీవియస్ బిల్డ్లో ఏం చేసాం అదే ఉంటుంది. మీరు ఒకసారి ఏమైనా డౌట్ ఉంటే కనుక ఆ బిల్డ్ చూస్తే సరిపోతుంది. సింపుల్, చిన్న వుడ్ పీస్కి ఇవన్నీ గ్లూ పెట్టి అతికించాలి అంతే. ఓకేనా. సో ఇలాగా మొత్తం 4 మోటార్లు 4 వీల్స్ అటాచ్ చేసేసాం. ఇది రెడీ అయిపోయింది. సో ఇది ఇప్పుడు నెక్స్ట్ వచ్చేసి ఎలక్ట్రానిక్స్ కూడా సేమ్, కాకపోతే చిన్న చేంజ్ ఉంటుంది అంతే. సో ఇది వచ్చేసి ఆర్డినో యూనో. ఓకే, సో ఇది నెక్స్ట్ వచ్చేసి మనకి ఇది మోటార్ డ్రైవర్, సేమ్ మనం ప్రీవియస్ బిల్డ్లో వాడిన మోటార్ డ్రైవర్, కాకపోతే దీనికి చిన్న సోల్డరింగ్ వర్క్ చేస్తాం. ఇక్కడ ఉంది కదా, ఇక్కడ ఉన్నాయి చూసారా ప్యాడ్. సో 0-1 ఉన్న దానికి ఈ జంపర్ కేబుల్ దాన్ని సోల్డర్ చేయాలి అంతే. ఇది ఒక్కటే సోల్డరింగ్ వర్క్ దీంట్లో మనకు ఉండేది మెయిన్గా. అంటే ఇది తప్పితే ఇంకా ఎల్ఈడీస్ని వాటిని చేయాల్సి వస్తుంది, అది కూడా చూద్దాం. సో అది నెక్స్ట్ మనకి దీనికి పవర్ కావాలి కాబట్టి ఈ పవర్కి మనకి 3S బ్యాటరీ కావాలి. అంటే 3 బ్యాటరీలు ఉండేది తీసుకోవాలి. ఇది 2 బ్యాటరీలు, మీకు జస్ట్ అర్థం అవడం కోసం అని చెప్పేసి ఇది చూపిస్తున్నాను మీకు. సో 2 బ్యాటరీలు పెట్టేది మీకు సరిపోదు. నార్మల్ బ్యాటరీస్ కాదు ఇవి, అయాన్ బ్యాటరీస్ అని అంటారు కదా అవి అనమాట. 1860 అంటారు కదా ఆ బ్యాటరీస్. అది వోల్టేజ్ వచ్చేసి 3.7 ఉంటుంది అవి. సో అయితే 3 బ్యాటరీలు ఉండేది తీసుకోండి. ఓకే, 2 ఉన్నది వద్దు, ఎందుకంటే 2 ఉన్నది సరిపోదు, ఈ మోటార్లు లాగవు అనమాట దానికోసం. సో లేదంటే ఒక లైపో బ్యాటరీ 3S 3 సెల్స్ ఉండే బ్యాటరీ. సో అది పవర్ సరిపోతుంది అనమాట ఈ మోటార్స్ అన్నిటికి, అందుకని. ఓకే, సో అది. ఇది వచ్చేసి మనకి ఇక్కడ ఇది బ్లూటూత్ మాడ్యూల్, ఎందుకంటే మొబైల్తో కంట్రోల్ చేయాలంటే బ్లూటూత్ సిగ్నల్తో అది కంట్రోల్ అవుతుంది అనమాట, దానికోసమని ఇది కావాలి. ఓకే, సో ఇది. సో నెక్స్ట్ దీంట్లో ఇంకేం పెడుతుందంటే నేను లైట్స్ పెట్టాను అనమాట. సో లైట్స్ పెడుతున్నాం. సో ఇక్కడ చూసారు కదా ఈ వైట్ కలర్ లైట్లు, ఇవి వైట్ కలర్ ఎల్ఈడీస్, ఇది రెడ్ కలర్. సో వైట్దేమో ముందు పెట్టడానికి, రెడ్ ఏమో వెనక్కి. కార్ వెనక్కి వెళ్తున్నప్పుడు ఈ లైట్లు వెలుగుతాయి, కార్ ముందుకు వెళ్తున్నప్పుడు వైట్ కలర్, మనకి ఈజీగా ఉంటుంది అది మోడడానికి. సో దానికోసం. సో అది. ఇంకా మనం ఎల్ఈడీస్ వాడుతున్నాం, ప్లస్ 3S వాడుతున్నాం కదా. ఈ ఎల్ఈడీస్ వర్క్ అయ్యేది 3 volts ఎంతో వర్క్ అవుతుంది. మనం 12 volts ఇస్తే అవి బర్న్ అయిపోతాయి కదా, అలా అవ్వకుండా ఉండడం కోసం మనం ఇక్కడ ఈ రెసిస్టర్ వాడతాం అనమాట. అది 470 ohms రెసిస్టర్. ఓకే, అది. ఇంకా దీనికి సంబంధించి మోర్ ఇన్ఫర్మేషన్ మనం చూద్దాం తర్వాత బిల్డ్లో. ఓకే, అది. ఇంకా మనకి ఆన్ ఆఫ్ స్విచ్ పెడదాం అనుకుంటున్నాం. సో దానికోసం మీకు వీల్ని బట్టి అయితే ఈ స్విచ్, లేదనుకుంటే ఇలాంటి స్విచ్, ఏదైనా బదులు జస్ట్ ఆన్ ఆఫ్ ఇవ్వడం కోసం అంతే, ఇట్లా. ఓకే, ఇవి మనకు కావాల్సింది. ఇప్పుడు ఏం చేస్తామనంటే, సో దీన్ని ఇక్కడ పెట్టేసి, ఓకే, సో దానిపైన ఇది ఏం లేదు, సింపుల్. సో ఇది ఉంది కదా, ఇలా. ఓకేనా, ఇలా. సో దీన్ని తీసుకెళ్ళి ఇక్కడ పెట్టేద్దాం. ఓకే, ఇలా పెట్టేసి మనం గ్లూ చేసేద్దాం. ఓకే, సో తర్వాత మనం కనెక్షన్స్ ఇద్దాం ఒకదానికొకటి. సో అది ఎలా చేయాలో చూద్దాం. ఓకేనా, ఆర్డినో బోర్డ్ని ఇక్కడ మౌంట్ చేద్దాం, సింపుల్. సో ఫస్ట్ అయితే ఇవి రెండింటిని ఒకదానిపైన ఒకటి మౌంట్ చేసి, తర్వాత దీన్ని, ఇదేం లేదు, సింపుల్. ఈ పిన్స్కి ఇట్లా మ్యాచ్ చేస్తే చాలు. ఓకే, అర్థమైంది కదా. సో ఇప్పుడు దీన్ని ఇక్కడ ఇలా మౌంట్ చేయాలి. సో దానికోసం ఏం లేదు, సింపుల్గా మనం
ఉంది వాడు. ఓకే, సో అది ఇప్పుడు మనం ఈ మోటార్స్ అన్నిటిని ఇక్కడ పెట్టాం. సో దీంట్లో మనకి ప్లస్ మైనస్ ఉంటుంది, కనపడుతుంది కదా. ఇది మోటార్ 1, మోటార్ 2. ఓకే, ఇటు సైడ్ ఉన్నది ప్లస్, ఇటు సైడ్ ఉన్నది గ్రౌండ్. సో దాని ప్రకారం మనం ఈ మోటార్స్ని పెట్టాం. సో ఇక్కడ నేను మోటార్కి ఈ రెండిట్లకి కలర్ రెడ్ గ్రీన్ ఇచ్చాను, దీనికి ఎల్లో గ్రీన్ ఇచ్చామట. గ్రీన్ కామన్ అంటే గ్రౌండ్ అనమాట. సో అలాగే మనం ఈ ఒక్కొక్క మోటార్ స్లాట్లో ఒక్కొక్కటి పెట్టేద్దాం. ఓకే, సో అది పెట్టేస్తాను, మీరు చూడండి. సో ఇప్పుడైతే దీన్ని మౌంట్ అయితే చేసేసాం కదా, ఇంకా మనం మోటార్స్ని కూడా కరెక్ట్గా కనెక్ట్ చేసేసాం. సో ఇక్కడ చూసారు కదా. సో ఈ మోటార్ వచ్చేసి M2 పోర్ట్, ఇక్కడ పాజిటివ్ నెగిటివ్, ఇక్కడ కూడా అంతే పాజిటివ్ నెగిటివ్, సేమ్ ఇక్కడ కూడా అంతే పాజిటివ్ నెగిటివ్. అలా ప్రతి మోటార్కి సంబంధించిన పాజిటివ్ నెగిటివ్ వైర్ని కనెక్ట్ చేసేయాలి. ఓకే, కనెక్ట్ చేసేస్తే సో నెక్స్ట్ ఇప్పుడు మనం ఇక్కడ ఈ బ్లూటూత్ మాడ్యూల్ని ఎలా కనెక్ట్ చేయాలో చూద్దాం. సో 2 వైర్లు తీసుకుని జంపర్ కేబుల్స్. సో ఫస్ట్ దీనికి పవర్ ఎలా ఇవ్వాలో చూద్దాం. సో ఇక్కడ ఉంది కదా గ్రౌండ్ VCC అని చెప్పేసి, సో అవి ఇలా ఓకే చేసి. సో ఇది ఎందుకోసం అని అంటే ఈ బ్లూటూత్ మాడ్యూల్ పవర్ చేయాలి కదా దానికోసం. సో దానికి పవర్ని ఎక్కడి నుంచి తీసుకుంటామంటే ఈ డ్రైవర్ బోర్డులో మనకి ఇక్కడ సర్వో అని ఉంది కదా, సర్వోలో ఇక్కడ కొంచెం దగ్గర నుంచి చూస్తే పాజిటివ్ నెగిటివ్ సిగ్నల్ ఉంది కదా. సో పాజిటివ్ ప్లస్కి రెడ్ దాన్ని కనెక్ట్ చేసేసి, సో మైనస్ గ్రౌండ్ నెగిటివ్ గ్రౌండ్ కనెక్ట్ చేసి అయిపోయింది. సో ఇది పవర్ ఇవ్వడానికి. మళ్ళీ దీని నుంచి సిగ్నల్ తీసుకోవాలి కదా, అంటే మన యాప్ నుంచి కంట్రోల్ చేయాలంటే దీన్ని సిగ్నల్ తీసుకోవాలి కాబట్టి ఆ వైర్స్ ఇక్కడ అనమాట. సో మనం ఇక్కడ 2 వైర్లు సోల్డర్ చేసాం కదా బోర్డుకి ఇక్కడ. సో 0, 1. సో 0 వచ్చేసి మనకు ఆరెంజ్, 1 వచ్చేసి ఎల్లో. సో అది ఎలా కనెక్ట్ చేయాలంటే, సో 0 వచ్చేసి మనకి 0 అని అంటే ఆరెంజ్ కదా. సో 0 వచ్చేసి TXకి, 1 వచ్చేసి RXకి కనెక్ట్ చేయాలి. సో ఇలా ఆరెంజ్ కింద రావాలి, ఇలా TX వచ్చేసి ఆరెంజ్. ఓకే, 2 పక్కన పెట్టేస్తే ఈజీ. పిన్ నెంబర్ 1 కనెక్ట్ అయింది కదా, అది ఎల్లో, అది వచ్చేసి RX. అంతే, ఇలా కనెక్ట్ చేయాలి. ఓకే, కనపడుతుంది కదా. ఆరెంజ్ వచ్చేసి TXకి, ఎల్లో వచ్చేసి RXకి, అంతే. ఓకే, సో ఇది అయిపోయింది. నెక్స్ట్ మనం LEDs. సో ఇక్కడ మనం ఈ LEDs వాడుతున్నాం కదా. సో ఈ LEDs మనం డైరెక్ట్ 12 volts వాడితే పాడైపోతాయి. సో దాన్ని ఆపడం కోసం చెప్పేసి మనం ఏం చేస్తాం, ఈ LEDsలో మనకి ఈ పొడుగ్గా ఉన్నది వచ్చేసి పాజిటివ్, షార్ట్గా ఉన్నది నెగిటివ్. సో దానికి ఈ రెసిస్టర్ వాడదాం అన్నమాట, అంటే వోల్టేజ్ని తగ్గించడం కోసం. ఓకే, సో మీరు తీసుకునే వోల్టేజ్ని బట్టి ఏ రెసిస్టర్ వాడాలి. నేను వాడుతుంది ఏంటంటే ఈ 470 ohms రెసిస్టర్ వాడుతున్నాను, ఎందుకంటే 12 volts కాబట్టి. ఓకే, సో మీరు వేరే వోల్టేజ్ వాడితే దాని తగ్గట్టుగా రెసిస్టెన్స్ సెలెక్ట్ చేసుకోవచ్చు. మీకు ఇక్కడ పిక్చర్ చూపిస్తా స్క్రీన్ మీద, ఆ పిక్చర్ ప్రకారం మీరు ఆ వోల్టేజ్, ఆ ఓమ్స్ని ఉన్న రెసిస్టెన్స్ సెలెక్ట్ చేసుకోండి. ఇంతే.
దీనికి సోల్డర్ చేసేసి దీనికి ఒక 2 వైర్లు సోల్డర్ చేస్తే మనం ఈ బోర్డ్కి అటాచ్ చేయొచ్చు అన్నమాట. సో అది నేను ఆల్రెడీ చేసేసాను, మీకు చూపిస్తాను. సో ఇలా అనమాట. ఓకే, సో పాజిటివ్ సైజు మనం ఆ రెసిస్టర్ని అటాచ్ చేసేస్తాం, సోల్డర్ చేసేసి దాని నుంచి ఒక 2 వైర్లు తీసుకున్నాం. సో చెక్ చేయండి వర్క్ అవుతుంది అని చెప్పేసి. సో రెసిస్టర్ ఉన్న సైడ్ పాజిటివ్ అనమాట. ఓకే, రెసిస్టర్ లేని సైడ్ నెగిటివ్. సో మనం ఇలా కనెక్ట్ చేస్తే వచ్చేస్తుంది. ఓకే, సో అది పనిచేస్తున్నాం. సో ఇప్పుడు దీన్ని ఎక్కడ కనెక్ట్ చేస్తామనంటే ఈ మోటార్లు ఉన్నాయి కదా, ఒక్కొక్క మోటార్కి ఒక్కొక్క లైట్ లెక్క వేసుకోవాలన్నమాట. ఫ్రంట్ ఏమో వైట్, బ్యాక్ ఏమో రెడ్. సో అలా దానికోసం ఇక్కడ పెడతాం, ఎక్కడైనా పెట్టుకోవచ్చు మన ఇష్టం. ఓకే, పెట్టేసి సో ఒక్కొక్క మోటార్కి ఒక్కొక్కటి ఉంది కదా. సో ఈ స్లాట్లో ఇవి ఉన్నాయి కదా, మోటార్ డ్రైవర్ పాజిటివ్ నెగిటివ్ ఉంది కదా, ఆ పాజిటివ్ నెగిటివ్లో ఈ ఎల్ఈడీస్ని పెట్టేస్తాం అంతే. ఓకే, సో అలా మనం ఇక్కడ 2 లైట్లు, ఇక్కడ 2 లైట్లు. సో ఏ మోటార్కి సంబంధించిన లైట్ ఆ మోటార్ ఆ స్లాట్లో కనెక్ట్ చేసేస్తాం పవర్ చేయడం కోసం. ఓకేనా, నేను అది చేసేసి మీకు మళ్ళీ చూపిస్తాను ఎలా చేశాను. ఓకే, సో ఇప్పుడైతే రెడీ అయిపోయింది. నేను ఎల్ఈడీస్ అన్ని చోట్ల పెట్టేశాను, ప్లస్ ఆ ఎల్ఈడీ కనెక్షన్స్ కూడా చెప్పాను కదా, ఈ మోటార్లు ఎక్కడ ఉన్నాయో అక్కడే ఏ మోటార్ సంబంధించిన ఎల్ఈడీ ఆ మోటార్కి సంబంధించిన స్లాట్ ప్లస్ మైనస్లో కనెక్ట్ చేసేసాం. ఓకే, ఇది సో ఈ ఎల్ఈడీస్ నేను ఫ్రంట్ ఎల్ఈడీస్ వైట్ ఇక్కడ పెట్టాను, ఆ వైర్లు వచ్చేసి మనకి ఇక్కడ కనెక్ట్ అవుతాయి. ఓకే, సో బ్యాక్ సైడ్ మనకి రెడ్ కలర్ ఎల్ఈడీస్, అవి కూడా అంతే ఈ మోటార్కి సంబంధించిన స్లాట్లో పవర్ స్లాట్లో కనెక్ట్ చేసేస్తాం. ఓకే, సో ఇప్పుడు ఏమనంటే మనకి దీనికి ఒక స్విచ్ పవర్ని సప్లై చేయాలి కదా దానికోసం. సో దానికోసం ఏమనంటే నేను ఈ స్విచ్ తీసుకున్నా, ఏ స్విచ్ అయినా తీసుకోవచ్చు, ప్రాబ్లం లేదు. సో నేను 3S బ్యాటరీ వాడతాను కాబట్టి దానికి మ్యాచ్ అయ్యేలాగా ఈ కనెక్టర్ తీసుకున్నాను. మీ ఇష్టం, మీరు ఏదైనా తీసుకోవచ్చు. ఒకవేళ సో ఇలాంటిది ఉంటే కనుక దీని నుంచి పాజిటివ్ నెగిటివ్ తీసుకుని పాజిటివ్ ఒక సైడ్ స్విచ్ కనెక్ట్ చేసేసి ఆ స్విచ్లోంచి వచ్చే పాజిటివ్ని మనం ఇక్కడ ఈ బోర్డ్ పాజిటివ్ ఉంది కదా ఇక్కడ ఇచ్చేసుకోవాలి. ఓకే, ఇలా సో పాజిటివ్ ఇక్కడికి వెళ్తుంది. సో ఈ కనెక్టర్ నెగిటివ్ ఉంది కదా, అది డైరెక్ట్గా మనం ఇక్కడికి ఇచ్చేస్తాం. సో ఈ స్విచ్ ఎందుకంటే మనం బ్యాటరీ ఎప్పుడు కనెక్ట్ చేసి ఉంచినా కానీ ఇది వాడి మనం ఆన్ ఆఫ్ చేసుకోవచ్చు అన్నమాట, ఈజీ ఉంటుంది. ఓకే, సో అది దానికోసమని స్విచ్. సో ఇది పెట్టేసి ఇది బిగిన్ చేస్తే మనకి ఇంకా ప్రోగ్రామింగ్కి వెళ్ళిపోవాలి. ప్రోగ్రామింగ్కి వెళ్ళిపోయి ప్రోగ్రామ్ చేసేద్దాం. ఓకే, సో ప్రోగ్రామింగ్ చేసేటప్పుడు ఒకటే ఏమిటంటే సో ఇది తీసేయాలన్నమాట. ఓకే, లైక్ తీసేసి మనం ఇక్కడ యూఎస్బి కనెక్ట్ చేసేసి ప్రోగ్రామ్ చేయాలి. ఓకే, ఈ కోడ్ అయితే నేను లింక్ డిస్క్రిప్షన్లో ఇస్తాను, మీరు అది వాడి మీరు డౌన్లోడ్ చేసుకోవచ్చు. సో ఇక్కడ మీరు చేయాల్సిందల్లా ఏమనంటే మీకు ఇక్కడ కొన్ని డ్రైవర్స్ ఉంటాయి, అదేమంటే మీరు ఆర్డునో ఇన్స్టాల్ చేయాలి. సో చాలా ఇంపార్టెంట్ విషయం ఏమంటే మనం ఆర్డునో ఇన్స్టాల్ చేసేటప్పుడు అది యూఎస్బి డ్రైవర్స్ ఇన్స్టాల్ చేయనా అని అడుగుతుంది. మీరు అది ఖచ్చితంగా ఎస్ అని చెప్పాలి, లేకపోతే ఏమవుతుందంటే మీ బోర్డు అయితే డిటెక్ట్ అవ్వదు. ఓకే, సో అది మాత్రం చాలా జాగ్రత్తగా ఆర్డునో ఐడి ఇన్స్టాల్ చేసుకున్నప్పుడు మనం యూఎస్బి డ్రైవర్స్ని ఇన్స్టాల్ చేసేది ఎస్ అని అనాలి, అప్పుడే మనకి ఈ డ్రైవర్ అనేది డిటెక్ట్ అవుతుంది అన్నమాట. ఓకే, అయిపోయిన తర్వాత ఈ కోడ్ ఓపెన్ చేయండి. ఈ కోడ్ ఓపెన్ చేసి మనకేమనంటే ఫస్ట్ ఒకసారి ఇలాగ వెరిఫై అన్నప్పుడు ఇక్కడ మీకు ఏమొస్తుందంటే ఒక ఎర్రర్ వస్తుంది. ఏమని వస్తుందంటే ఈ మోటార్కి సంబంధించిన లైబ్రరీస్ లేవని చెప్పేసి. సో దానికోసం మీరు ఏం చేయాలని అంటే ఇక్కడ ఉంది కదా, సో దీన్ని కాపీ చేసుకుని లైబ్రరీలో సెర్చ్ చేయాలన్నమాట. సో ఇది వచ్చేసి నా ఓన్ కోడ్ అయితే కాదు, నేను ఇంటర్నెట్లో కొన్ని సెర్చ్ చేస్తే దాంట్లో మంచిగా వర్క్ అయ్యే కోడ్ని నేను సెలెక్ట్ చేసుకున్నాను, ఆ కోడ్ అనమాట. ఇది వచ్చేసి మేకర్ డై అని చెప్పి ఒక క్రియేటర్ క్రియేట్ చేశాడనమాట. సో ఇది బాగా వర్క్ అవుతుందని చెప్పేసి నేను తీసుకున్నాను. ఓకే, సో ఇప్పుడు మనం ఏం చేయాలంటే ఈ లైబ్రరీని ఇన్స్టాల్ చేయాలి, లేకపోతే ఏమవుతుందంటే ఇది మనకి కరెక్ట్గా లోడ్ అవ్వదు, ఈ కోడ్ అనేది వర్క్ అవ్వదు అనమాట. ఎందుకంటే మనం మోటార్స్ వాడుతున్నాం కదా, ఆ మోటార్స్ కంట్రోల్ చేయాలంటే ఈ లైబ్రరీ ఉండాలన్నమాట. ఓకే, సో దానికోసం ఏమీ లేదు, మనం టూల్స్లోకి వెళ్ళిపోయి స్కెచ్లోకి వెళ్ళిపోయి దాంట్లో ఇంక్లూడ్ లైబ్రరీ క్లిక్ చేసి మేనేజ్ లైబ్రరీస్ అనాలి. అనేస్తే మనకి ఇక్కడ ఒక బాక్స్ వస్తుంది, దాంట్లో మనం ఇక్కడ పేస్ట్ చేయాలి అది. ఓకే, అంటే ఈ అడాప్ట్. సో అది పేస్ట్ చేస్తే మనకి ఇక్కడ ఇలా వస్తుంది. అడాప్ట్
మోటార్ షీల్డ్ లైబ్రరీ ఇది ఇన్స్టాల్ చేయాలి. నేను ఆల్రెడీ ఇన్స్టాల్ చేశాను కాబట్టి ఈ ఇన్స్టాల్ బటన్ అనేది యాక్టివేట్ అయ్యి ఉంటుంది. ఓకే, అది చేసేసి తర్వాత మన బోర్డు డైరెక్ట్ డిటెక్ట్ అయిందా లేదా అని ఇక్కడ చెక్ చేసుకుంటాం. ఓకే, ఇక్కడ మీరు వెరిఫై అన్నప్పుడు ఇదంతా డన్ కంపైలింగ్ అని చెప్పేసి ఇలా రావాలి. ఇది వచ్చేసిన తర్వాత మెయిన్ ఇంపార్టెంట్ థింగ్ ఏమనంటే మనం ఈ కోడ్ లోడ్ చేసే ముందు మనం ఏం చేయాలంటే మన బ్లూటూత్ మాడ్యూల్ కనెక్షన్ అయితే తీసేయాలన్నమాట. ఓకే, అదైతే ఖచ్చితంగా చేయాలి. తర్వాత మళ్ళీ మనం బ్లూటూత్ మాడ్యూల్ కనెక్ట్ చేసుకోవచ్చు. సో చేసేసి ఇప్పుడు మనం చూడాల్సింది ఏమంటే ఈ పోర్ట్స్ డిటెక్ట్ అయిందా లేదా అని చెప్పేసి. అది మనకు టూల్స్లోకి వెళ్ళి చూస్తే ఇది నాది వచ్చేసి COM6 పోర్ట్ కనెక్ట్ అయింది. ఇది రావాలన్నమాట. ఇది రాలేదని అంటే మన బోర్డ్ డిటెక్ట్ అవ్వలేదని. సో దానివల్ల మెయిన్ ప్రాబ్లం ఏమనంటే మనం Arduino IDE ఇన్స్టాల్ చేసినప్పుడు అది అడుగుతుంది అనమాట. ఇన్స్టాల్ అయ్యేటప్పుడు USB డ్రైవర్స్ ఇన్స్టాల్ చేస్తున్నాం చేయనా వద్దని. అప్పుడు మనం ఎస్ అని అనాలి. నో అని అంటే డ్రైవర్స్ ఇన్స్టాల్ అవ్వవు, అప్పుడు మన బోర్డ్ డిటెక్ట్ అవ్వదు. ఓకే, సో ఇది ఒకటి చూసుకోవాలి. కరెక్ట్ బోర్డు అయ్యింది కదా పోర్టు. తర్వాత మనం ఏ బోర్డు వాడుతున్నాం Arduino Uno కాబట్టి Arduino Uno సెలెక్ట్ చేసేసి అప్లోడ్ అని క్లిక్ చేస్తే చాలు, అంతే, లోడ్ అయిపోతుంది. ఇప్పుడు చూద్దాం మనం యాప్ వాడి మనది ఎలా కంట్రోల్ అవుతుందని చెప్పేసి. ఓకేనా, సో ఇప్పుడైతే మన ప్రోగ్రామింగ్ అయితే అయిపోయింది. సో ఇక్కడ మీరు చూడొచ్చు కనెక్షన్స్ నేను ఎలా ఇచ్చాను చెప్పేసి. స్విచ్ నేను తీసుకొచ్చి ఇక్కడ పెట్టాను. సో మనం ఆన్ ఆఫ్ ఉంటుందని చెప్పేసి అది. నెక్స్ట్ వచ్చేసి ఇప్పుడు మనం దీన్ని పవర్ చేద్దాం. పవర్ చేసేసాం. ఇప్పుడు దీన్ని మనం కంట్రోల్ చేయడానికి ఒక మొబైల్ యాప్ ఉంటుంది అనమాట. సో ఆ మొబైల్ యాప్ని మనం ఇన్స్టాల్ అయితే చేసుకోవాలి. సో నేను ఆ యాప్ని అయితే ఇన్స్టాల్ చేసేసాను. సో ఇది ఆ యాప్. ఇది వేరొక క్రియేటర్ తయారు చేసింది అనమాట. కోడ్ ఈ యాప్ రెండు ఆ క్రియేటర్దే, నా ఓన్ అయితే కాదు. ఓకే, సో ఆ రెండు లింక్స్ నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు డౌన్లోడ్ చేసుకుని వాడచ్చు. సో దీనికి వాడడానికి ఫస్ట్ మనం ఏం చేయాలంటే మన బ్లూటూత్ని ఆన్ చేసుకోవాలి. ఆన్ చేసేసుకుని సో దాంట్లో ఇది వస్తుందా లేదా. సో ఇప్పుడు నేను బ్యాటరీ కనెక్ట్ చేశాను కదా, ఇక్కడ లైట్ వెలుగుతుంది అంటే పవర్ ఆన్ అయింది. సో ఇక్కడ మనకు స్విచ్ ఉంది కదా, దాని అడ్వాంటేజ్ ఏమంటే ప్రతిసారి బ్యాటరీ తీయాల్సిన అవసరం లేకుండా మనం ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు. ఓకే, సో ఆ స్విచ్తో అడ్వాంటేజ్ అదనమాట. సో ఇప్పుడు మనం బ్లూటూత్లో అది డిటెక్ట్ అయిందో లేదో చూసుకోవాలి. సో ఇక్కడ వచ్చింది కదా HC5, అది పేర్ చేయాలన్నమాట. సో పేర్ చేయడానికి పాస్వర్డ్ అడుగుతుంది, అది 1234 ఇచ్చేసి ఓకే అంటే పేర్ అయిపోతుంది. సో పేర్ అయిపోయింది కదా, ఇప్పుడు మనం యాప్లోకి వెళ్ళాలి. యాప్లో కూడా మనం కనెక్ట్ చేసుకోవాలి. ఇప్పుడైతే కనెక్ట్ అయింది. సో చూద్దాం ఇప్పుడు ఇది కరెక్ట్గా అవుతుందని. ముందుకెళ్ళాలి. సో ఇక్కడ చూస్తే ఓన్లీ ఒక వీల్ మాత్రం కరెక్ట్గా తిరుగుతుంది. ఇది రివర్స్లో తిరుగుతుంది. సో వెనక్కి వెళ్ళాలన్నా అంతే, ముందుకెళ్ళాలనుకున్నా వెనక్కి. ఒకటి మాత్రం ముందుకు తిప్పుతుంది, ఇవి వెనక్కి తిరుగుతాం అన్నమాట. ముందుకెళ్ళాల్సినప్పుడు వెనక్కి అన్నప్పుడు ఆపోజిట్. ముందుకెళ్ళాల్సినప్పుడు వెనక్కి తిరుగుతున్నాయి, వెనక్కి వెళ్ళాల్సినప్పుడు ముందుకు తిరుగుతున్నాయి. సో ఇలా ప్రాబ్లం వచ్చినప్పుడు ఏమీ లేదు, ఈ మోటార్ ప్లస్ మైనస్ వైర్లు ఉంటాయి కదా, అవి రివర్స్లో కనెక్ట్ చేస్తే సరిపోతుంది. ఓకే, చూడండి, ఇది ముందుకు తిరుగుతుంది, ఇవి వెనక్కి తిరుగుతున్నాయి, ఇది మూడు వెనక్కి తిరుగుతున్నాయి. సో దానికోసం ఏమీ లేదు, దీని ప్లస్ మైనస్ వైర్లు ఉంటాయి కదా, ఓన్లీ మోటార్ది మాత్రమే ప్లస్ మైనస్ని షఫుల్ చేయాలన్నమాట. మైనస్ ప్లస్ కనెక్ట్ చేయాలి, ప్లస్ మైనస్ కనెక్ట్ చేయాలి, అప్పుడు అది కరెక్ట్ అయిపోతుంది. సో నేను అది చేసి మళ్ళీ మీకు చూపిస్తాను. ఓకే, ఇలాంటి ప్రాబ్లం వస్తే ఎలా సాల్వ్ చేయాలి. ఓకే, సో ఇప్పుడు ఇదంతా రెడీ చేసేసాను. ఇప్పుడు మనం యాప్లో చూద్దాం కరెక్ట్గా వెళ్తుందా లేదని చెప్పేసి. ఓకే, సో ఇక్కడ పెడతాను నేను, ఇక్కడ పెట్టి చూద్దాం. సో ఫ్రంట్, బ్యాక్, ఇది వెనక్కి రావాలంటే ఇది. ఓకే, అది ఇలా మనకి ఎటు కావాలంటే అటు. సో మొత్తానికి ఇదైతే వర్క్ అవుతుంది. ఓకే,
సో ఇలాగా అంటే మేబీ ఇవన్నీ అడ్డంగా ఉంది కదా, మేబీ అందుకని అనుకుంటా. ఒకసారి ఇవన్నీ తీసేస్తా, చూద్దాం. గ్రిప్ దొరకట్లేదు. ఓకే, సో మొత్తానికైతే మనకి కార్ అయితే మంచిగా వర్క్ అవుతుంది. సో దీనికి నేను ఏం చేశానంటే ఒక కవర్ లాంటి తయారు చేశాను అనమాట ఇది. సో ఇది వేసేస్తే మొత్తం ఎలక్ట్రానిక్స్ ఏం కనపడకుండా ఉంటాయి, చూడడానికి కొంచెం బాగుంటుంది. మీ ఇష్టం, కావాలంటే చేసుకోండి, లేకపోతే అలా వదిలేసినా పర్వాలేదు. ఓకే, అంటే కొంచెం నీట్గా అనిపిస్తుంది అంతే, అంతకుమించి ఇంకేం లేదు. ఇదన్నమాట. సో ఇలాగా చూడడానికి కొంచెం నీట్గా ఉంటుంది కాబట్టి ఓకే. సో ఇది ఈ వీడియో మీకు నచ్చుతుందని ఆశిస్తాను. నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, ఇంకా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం అయితే మర్చిపోవద్దు. ఓకే, సో నెక్స్ట్ వీడియోలో కలుద్దాం. సో తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఆల్.